스탠디 페이스입니다. 오늘은 제가 이렇게 아이템 얻었죠. 자, 오늘 해볼 건 뭐냐면 데모맨한테 딱 이 시선 집중을 끼우는 거예요. 이 시선 집중을 끼우면 이렇게 눈산짝이 없어지는 걸로 보일 수가 있죠. 프로필에 댓글이 달렸어요. 황금패가 있으시다면 시선 집중에 발라서 궁의 안대를 쓸 수가 있다고. 근데 진짜 딱 보니까 궁의 안대 같이 생겼어요. 시선 집중 다 이렇게 검색을 해볼게요. 이미 있었잖아. 아까 새로 샀는데. 자, 저한테는 이 페인트가 있으니까 같이 써주도록 합시다. 짠. 이거는 모든 클래스가 다 쓸 수 있기 때문에 전면과에 가능해요. 궁예. 잠깐만요. 일단 보자. 옵니다, 폐하. 보네요. 자, 이거니까 일단 모자는 빼고 모자는 없어야 돼. 가장 제일 제가 지금 갖고 있는 아이템 중에서 대머리랑 비슷한 걸 낍시다. 비슷한 거. 제가 할 거는 궁예니까 뚝배기를 처치해야 되죠. 뚝배기 처치하는 걸로 갈 겁니다. 지금 누가 기침 소리를 내었어? 신이 옵니다, 폐하. 네놈 머릿속에는 마구니가 가득 찼구나. 그 마구니를 때려 죽여라. 자, 뚝배기 처치하는 컨셉. 아, 근데 한복이 없네요. 아, 빨리 그 동방 업데이트가 돼야 되는데. 자, 아무튼 게임 한번 찾아보도록 하겠습니다. 자, 처음 게임입니다. 처음 게임 잡혔는데요. 서버는 도쿄 서버에다가 멀스너리 파크, 그러니까 즉 용병 공원이네요. 쟤는 기침을 너무 강하게 내고 있어서 안되고 얘가 죽겠다. 야, 일로와. 야, 못 잡겠다. 저 자식 괜찮아. 오케이, 지금 잡으면 됩니다. 기침 소리 낸 놈 한 명 잡았고요. 기침 소리 두 번째. 기침 소리를 두 번째 냈습니다. 그래서 죽었어요. 텔레포터 다음 소리가 안 나는 거 보니까 엔진이 주변에 없나봐요. 기침 소리를 내는 애들이 너무 강력하네요. 이런 젠장. 센트리 다운. 좋아, 됐어. 세 번째 기침 소리에 내가 참소당했습니다. 스폰이 저쪽이었나? 안녕 솔자야. 안돼, 안돼, 도망가. 안돼. 오케이, 좋아요. 오케이, 매직 잡고 스카웃. 오케이, 기침 소리를 낸 스카웃을 잡아줍시다. 이런 는 죽음. 아, 게임 끝난 거야? 아, 끝났네. 자, 다음 게임이 잡혔네요. 다음 게임은 스틸입니다. 스틸의 맵의 특징은 마지막 포인트를 점령하면 바로 게임이 끝난다는 점이고, 둘째로는 이 맵이 굉장히 복잡하게 되어 있기 때문에 이 맵을 처음 하는 신규 유저분들께서는 많이 헷갈려 합니다. 이 맵이 꽤나 어지럽거든요. 그리고 길을 헤매기도 쉽고요. 그래서 저같이 맵을 잘 알고 있는 사람한테는 그렇게 어려운 게 아닐 수도 있어요. 저기 없는 건가? I'm feel good. 아무도 없어? 왜 안 나와? 쟤들도 길을 잃은 거 아니야? 빨리 기침 소리를 내는 애들이 나와야 되는데. 기침 소리를 누가 내었어? 기침 소리를 누가 내었냔 말이다. 누가 기침 소리를 내었는가 말이야? 기침 소리를 내는 스쿼드 한 마리가 옵니다. 오케이, 기침 소리 한 방, 기침 한 방. 두 번째 기침 소리. 스파이. 제 대링이에요. 확실하게 끊어져 줍시다. 여기 도망쳤나? 이런. 뭐 그래도 머리통은 3개니까 좋다고 생각하고 떠나봅시다. 자, 좋아요. 기침 소리를 또 냈네요. 얘도 기침 소리 또 냈어. 됐어.
기침 소리를 낸 5명을 참수했습니다. C를 도와주러 갈까요? 기침 소리 낸 메딕 사망, 기침 소리 낸 스카우트 사망, 기침 소리 낸 저기 스카우트 한 마리 또 지나가네요. 죽었네요. 운 좋은 줄 알아라. 너는 기침 소리가 아니었어. 넌 아마 다른 소리를 내었을 거야. 그러니까 기침 소리가 아니었던 거지. 알겠어? 그러니까 기침 소리가 아니었다고. 아 이런. 응 아니야? 기침 소리 내지 말라 했지. 기침 소. 쟤 스파이 아닌가? 스파이 아니네. 기침 소리를 낸 파이로가 지나갑니다. 기침 소리. 넌 기침 소리를 내서 죽은 거야. 알겠어? 지금 기침 소리를 낸 애들이 10명이에요. 왜 이렇게 많이 기침을 하지? 하긴 꽃샘추위가 감기에 굉장히 안 좋다고. 여러분들 감기 조심하세요. 감기 조심 안 하면 이렇게 10명처럼 됩니다. 오케이. 안녕? 기침 소리를 낸 엔지니어가 저한테 가까이 왔어요. 응 아니야. 응 아니야. 안녕 파이로야. 이거 내 거야. 위험해. 저는 기침 소리 내지 않았습니다. 기침 소리는 니들이 내는 거야. 안돼. 기침 소리 내지 마. 자, 기침 소리를 냈지만 피해 줍니다. 아직 기침 소리는 저희는 아직 안 됐다고요. 어딨어? 누구인가? 이런 기침 소리를 아직 저는 내지 않았어요. 근데 우리 혜비는 낸 것 같아요. 우리 혜비야, 기침 소리 잘 냈어. 결국 죽었어. 기침 소리 낸 메디가 너는 기침 소리 내었다. 분명히 들었어. 잠깐만, 내 말이 맞지? 너는 기침 소리를 내었단 말이다. 너는 왜 기침 소리가 안 나? 됐어. 얘도 기침 소리 냈어요. 내가 들었어. 똑똑히 들었어. 아야 도망가자. 했다가 이쪽으로. 오류 걸렸네. 계속 크리 뜨는데. 점령하자. 그래, 점령이 답이야. 기침 소리. 너희들 이를 먹으렴. 난 D를 먹을게. 기침 소리 내지 말라 했지. 됐습니다. 1등 했어. 게임이 끝날 때까지 기침 소리를 총 20명이 냈네요. 20명이나 기침을 내다니. 기침 소리를 내다니. 감기에 약한 녀석들이군. 바이. 살아있나? 이런. 아니 이런. 역시 여기 있었군. 서있시나 도망가요. 안돼. 궁예라도 저 돼지는 이길 수가 없어요. 정말 아픈걸? 저 헤비 때문에 아무것도 못할 것 같아. 저 헤비만 죽여야겠다. 나와봐. 야 헤비 나와봐. 좋아 됐습니다. 지금이야. 나와. 좋아요 됐습니다. 좋아요 됐어요. 기침 소리를 내다니. 누구인가? 누가 감히 기침 소리를 내었어. 안돼. 기침 소리 내면 안돼. 설마 이 메딕 나한테 크리를 주진 않겠지? 그래, 나 말고 소저같이 좀 유능한 애들을 줘. 물론 내가 유능하지 않은 소리는 아니지만 기침 소리를 내지 않으면 난 죽일 수가 없거든. 난 너무 착해서 말이지. 아이고 뭐야, 얘는 기침이 아니에요. 이게 기침이 아니야. 저기 센트리가 있어. 우! 아이 크리라니. 너무한 거 아니야? 일단 저기 위쪽에 센트리가 있으니까 저부터 처리를 합시다. 안돼. 자, 저 센트리를 부시자. 센트리를 먼저 부셔야 돼. 부서졌네? 이런.
오케이, 좋아. 오케이. 오케이. 좋아요. 안 돼. 안 돼. 그만. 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 그만 기침 소리 내란 말이야. 제가 보기에 이거는 졌어요. 막포가 지금 이 모양이 나는데 이걸 어떻게 이겨? 센티부터 부시자. 제일 중요한 건 센티부터 부시는 거예요. 뭐지? 쟤 왜 죽은 거지? 안돼. 안돼. 이건 졌어. 난 또 왜 1등이야? 이런 개트롤을 하고 있구만. 역시 졌군요. 아, 정말 재밌는 한판이었습니다, 여러분들. 이상 릴릭스의 베이스였고, 저 이만 여기서 인사드리도록 하겠습니다. 안녕히 계세요.